ఇదేంటో తెలుసా, నువ్వు గ్యాదర్ చేసిన ఇన్ఫర్మేషన్ లిస్ట్ సొంత తండ్రి సొంత అన్నయ్య కలిసి పాప 14 ఏళ్ళంట ఒకడికి తెలియకుండా ఒకడు మార్చి మార్చి భయపెట్టి అనుభవించి కడుపు చేశాడు ఓల్డ్ సిటీలో. మరి ఇంకో చోట హాస్పిటల్ కి ఎక్స్రే కోసం వస్తే బట్టలు ఇప్పితే కానీ ఫోటోలు పడవని చెప్పి బట్టలు ఇప్పించి సెల్ ఫోన్లతో ఫోటో తీశాడు ఒక డాక్టర్. గ్యాస్ట్రెంటాలజిస్ట్ అమెరికా రిటర్న్ లేడీ పేషెంట్లతో ఆడుకుంటున్నాడు. మరి వాడికి పోయే కాలం. ఉన్న భార్యను చంపేసి ఇంకో పెళ్లి చేసుకుని దాన్ని కూడా టార్చర్ పెడుతున్నాడు ఒక ఐఏఎస్ ఆఫీసర్. అది పెళ్ళాన్ని తగలెట్టేసిన వాడు ఒకడు. ట్యూషన్ కి ఇంటికి వస్తే అమ్మాయిని మాయం చేసిన ఒక లెక్చరర్. 10th క్లాస్ అమ్మాయి త్రిపుర లొంగకపోతే ఎగ్జామ్ లో ఫెయిల్ చేస్తానన్న ఒక మాస్టర్. పల్లెటూరు నుంచి సిటీకి వచ్చిన అమ్మాయిని బ్రోతలోజులకు అమ్మేస్తున్న ఒక ఆటో డ్రైవర్. మరి అదే అమ్మాయిని బాంబేకి ఢిల్లీకి కాల్కటాకి అమ్మేస్తున్న ఒక కార్పొరేటర్. చాలా మంది రాక్షసులు ఉన్నారు త్రిపుర. చిన్న చిన్న పిల్ల